Yo what's good? 힙합을 사랑하시는 시청자분 구독자 여러분 반갑습니다 24x7 Chilling 이에요 What's good? I'm 24x7 Chilling Now I'm making a reaction video for overseas hiphop, R&B, all the black music And I'm also making a street fashion live video If you like my channel, please subscribe, like, and notification you already know 24x7 Chilling 자 이번 시간에는 베트남 힙합 리액션 비디오를 만들어 볼 수 있도록 하겠습니다 내일 제가 특별한 일이 없으면 두 편 모두 다 베트남 힙합 리액션 비디오가 올라갈 것 같아요 이번 시간에는 저희 구독자분들, 일부 구독자분들의 제보로 지금 녹화 시간 기준으로 1시간 전에 올라온 아주 따끈한 핫 뮤직을 들어보도록 하겠습니다 저는 이분의 리액션 비디오를 처음 찍는데 제가 베트남 힙합을 막 유튜브에서 딕잉을 하다가 굉장히 많이 본 닉네임이 있습니다 Soul7 이라는 래퍼고 이번에 이분이 업로드된 곡에 MCK가 피처링을 했어요 MCK라 또 제가 좋아하는 MCK가 있군요 제목은 아이스맨 이라고 하고 프로듀싱이 영란도 영타고 라는 프로듀서가 비트를 찍었다고 여기 되어 있습니다 가사가 여기 자막으로 되어 있지만 저는 텍스트가 있어야 해석을 할 수가 있거든요 근데 해석을 지금 텍스트가 없기 때문에 하지도 못하겠고 하지만 저는 이 곡을 재밌는 마음으로 들어볼 수 있도록 하겠습니다 가사는 이해할 수는 없지만 제목에서 아이스맨 이라고 얘기를 했기 때문에 대충 어떤 느낌을 얘기를 할지 잘 알 것 같아요 아무래도 아이스는 보석을 얘기를 하는 거니까 Soul7과 MCK가 함께한 아이스맨 입니다 OK let's get into it 비디오처럼 시원하다 오 좋은데 오 되게 좋은데 이거 오오 오 이거 제목처럼 굉장히 시원함을 느낄 수 있는 곡이에요 오 괜찮은데 네? 아 시원하다 시원해 제가 운동을 하고 와서 샤워하고 왔기 때문에 개운하거든요 지금 이 기분에 잘 어울려요 오케이 오케이 잘합니다 Smoke suck ice 재치있는 표현이에요 랩플로우 뭐지? 뭐지 이거? 오오 와인 더블유멜리 encouraged flow 같은데 이거 확실히 MCK는 진짜 랩을 잘해요 확실히 저는 이 분이 MCK가 언젠가는 진짜 베트남을 아예 전체를 대표하는 래퍼로 될 수 있겠다는 느낌을 많이 받아요 진짜 랩 들으면 창의적이야 플로우가 너무 잘하는 것 같아 아 너무 좋은데 이거 산뜻해요 아이스처럼 산뜻해 잘 들었습니다 좋아요 이 두 사람의 케미스트리도 되게 좋은 것 같고 MCK는 외국인인 제가 들었을 때도 랩 플로우 같은 걸 들어보면 아 실망을 안 시켜 실망 안 시킵니다 진짜 랩 잘하는 것 같아요 여러분들도 많이 인정을 하실 거예요 MCK가 얼마나 잘하는 래퍼라는 것을 아 좋습니다 저는 진짜 이렇게 제가 누누 얘기하는 거지만 베트남 힙합 음악을 들으면 한국 힙합과 비슷한 동질감 같은 걸 많이 느껴요 왜냐하면 어쨌든 래퍼들이 뭔가 경쟁적인 분위기도 있는 것도 비슷하고 컴퓨티션 TV쇼 때문에 뭔가 서로가 뭔가 이제 열심히 허슬해서 뭔가 더 위로 올라가려는 그런 분위기들이 조성이 돼서 그런지 몰라도 한국 힙합의 성질과 참 유사한 부분들도 많고 그리고 제가 생각했을 때 외국인의 입장인 제가 생각했을 때 베트남에도 정말 재능 있는 래퍼들이 정말 많다는 거 그러니까 점점 실력이 좋아지니까 이제 베트남의 래퍼들의 어떤 실력이 점점 상향 평준화가 되어가는 것을 저는 느낍니다 여러분들이 곡을 저한테 추천을 해 주실 때 곡들을 들어보면 다 퀄리티가 좋아요 진짜 베트남 래퍼들도 정말 그 허슬하는 모습을 보면 아 너무 보기가 좋아 아 잘 들었어요 되게 산뜻하고 좋았어요 자 여러분들의 의견은 어떠신지 모르겠습니다 의견이 있으신 분들은 댓글로 많이 남겨주시고 저희 2477 채널이 마음에 드시면 구독 좋아요 알람 설정을 해주세요 저는 다음에 더 재미있는 영상으로 다시 돌아올 수 있도록 하겠습니다 여러분 감사합니다 Peace out Peace out Peace out Peace out